Khulumkha, lamsok phiro Chumui TV ni salsa jorani koktwmao norokni logi tongo ang Gracie, tubui phaiphika tinini nangkukma koktwmarokno. Phaidi hinkhe tinini puila koktwma nai nailaiano. Kwrak salo khoroksani mang kwthwi mankha Khumulwng Breakwater ni ganani bolongo. Kwrak salo Khumulwngni Breakwater ganani bolong bisingo mankha khoroksa mang kwthwi khachijak. Koktwma thumnairok patimung thaio thangwi sogwimani yagulo Jirania PS o koktwma rohorjak khe koktwma thaio phai sokpaikha Jiraniani DCM Semol Debbarma. Tei yagulo kherengma sakham nokni sak nainaini bisingtwi sawi mankha, o mang kwthwi 21 25 sal romwi khachijak tongmani hwnwi. Phiyaba o mang kwthwi saboni tabukbo sinimung naituk manya khu naimwthang naikolnai. O mang kwthwi nugwi amchaini lukurok belai khe uanajak. Video report, Chumui TV. Bini yong rok kwlai tongkha, mwkhang rok sijak liya, hwnkhe bo mas kaisa kati kati no romwi mano ta emnete. Oboni bagwi to perfect postmortem khaikhe cha oro tongya, GB rogo khai chao ta. Hwnkhe tabuk to obo to already decompose wng thang, hwnkhe obono to identification khainani kosto nungnai kisa. Hwnkhe bahai bini bwsa rogo spot rok bo mano? Abo spot to omo kisa kisa to tongo, kintu abo clearly naina hwnkha hwnkhe teibo close up khai postmortem khai naina nangnai ta. Postmortem team alka khaino tongo, abo to ekmatro GB o no tongo. Abo butharjakmani da na suicide bo bahai mane? Tabuk to abo to khajijak, hwnkhe khajijak khe normally suicide no hwno, hwnkhe abono jodi suicide bai murder ni rule out khaina thangkha hwnkhe abo postmortem khaina nangnai. Hwnkhe abo onek kisu khaina nango abo. Breakwater gana o uklok digi kaisa kwthwi chwla mankha. Abo doctor sai khna rikha, abo hatibar ni wngkha hinwi. Chwng abono tabuk police bako bai twlang thani. Phungni simi kwthwi manmani, koktwma manmani, phiyaba tabuk sarik wngwi thangkha, tamoni bagwi ler khna abo? Chwng khobor mano se 2ta ni pore se khobor mano to. Aboni bagwi 2ta ni pore sokphaikha to oro. Hambai. Kwrak salo TULM tai TRLM ni salsani training program panda songchajakha Narwai tongthai nogo. TLRM tai TULM ni luajimung bai salsani kaisa bank soki training panda songchajakha Narwai tongthai nogo. A training pandani naharmung wngkha India Post Payment Bank ni chubachu bai bank sokini bisingtwi para amchaini lukurokni thani sogwina wngthung hwnwi khoroksa adong sawi khwnarikha. Video report, Chumui TV. আজকে এখানে ত্রিপুরা rural livelihood mission এবং ত্রিপুরা urban livelihood মিশনের যৌথ উদ্যোগে আমাদের যারা ব্যাংক সখী আছে, ওদের জন্য আমরা একটা ওরিয়েন্টেশন প্রোগ্রাম করেছি। এই প্রোগ্রামের উদ্দেশ্য হচ্ছে Indian post payment bank, ওনারা যে সার্ভিস শুরু করেছেন পোস্টাল ডিপার্টমেন্টের আন্ডারে, এই সার্ভিসগুলো যাতে আমরা আমাদের ব্যাংক সখীদের মাধ্যমে গ্রাম স্তরে মানুষের ডোর স্টেপে পৌঁছাতে পারি। এই জন্য আমাদের সঙ্গে পোস্টাল ডিপার্টমেন্টের একটা এগ্রিমেন্ট হয়েছে। এই এগ্রিমেন্টের আওতায় আমাদের দিদিরা যারা আছে, এসএইচজি মেম্বাররা যারা আছে, তারা এখন এই যে পোস্টাল ডিপার্টমেন্টের যে ব্যাংক সার্ভিস, এই ব্যাংকিং যে পরিষেবাগুলো, এগুলো গ্রামীণ স্তরে দেওয়ার জন্য ওনারা অথরাইজড। এবং এই কাজের মাধ্যমে ওনারা এখন যা ইনকাম করছেন, আমরা আশাবাদী যে এই কাজের মাধ্যমে ওনাদের যে পারিবারিক যে ইন্ডিভিজুয়াল যে মান্থলি যে ইনকাম, এই কাজের মাধ্যমে, কমিশনের মাধ্যমে ওনারা তাদের ইনকামকে আরও বৃদ্ধি করতে পারবেন। আপনার পরিচয়টা? Additional MD TULM এবং আমি এডিশনাল সিইও টিআরএলএম। নামটা স্যার? সুভাষ সাহা। Pragati Bhavan-o field 75 kamano rwgwi kaisa koktwma thum panda khlaijakha kwrak salo. Pragati Bhavan ni field 75 bisi kamano rwgwi juda juda pandani bisingtwi a sal palaijaknai. A salo phungo himmani logi logi thwi rwngmung panda khobwi juda juda panda khlaijaknai. Manjaknai pandao hasteni montri okra Doctor Manik Saha, kwcham montri okra Biplab Kumar Deb, amchaini MLA Surajit Dotto khobwi kubunirok. Tini kwrak salo koktwma thumnairokni pandao obo haino sakha rwngnokni SMC committee ni tangphang Taposh Deb. Video report, Chumui TV. প্রগতি বিদ্যা ভবনের 25শে সেপ্টেম্বর 75তম বর্ষ। আমরা এই 75তম প্রতিষ্ঠা দিবসটি একটা ব্যাপকভাবে করতে চেয়েছিলাম। তো আমরা 7 দিনের একটা প্রোগ্রাম নেওয়ার ইচ্ছে ছিল, কিন্তু পরীক্ষা থাকাতে আমরা প্রোগ্রামটা দুদিনে নিয়েছি। তো প্রথম 24 তারিখ আমরা প্রগতি বিদ্যা ভবনের পক্ষ থেকে এই প্রগতি বিদ্যা ভবন সংলগ্ন দুটি বস্তি এলাকায় যারা অর্থনৈতিকভাবে পিছিয়ে রয়েছে, সে সকল মায়েদের আমরা বস্ত্র তুলে দেব। ওদিনের কার্যক্রমে থাকবে 75টি বৃক্ষরোপণ হবে। এনএসএসের যে আমাদের ইউনিট রয়েছে প্রগতি বিদ্যা ভবনের, সেই দায়িত্বটা পালন করবেন। পরের দিন সকালবেলায় প্রগতি স্কুলের সকল ছাত্রছাত্রীরা, দিদিমণিরা, স্যাররা, পাশাপাশি গার্জিয়ানরাও, আমাদের ম্যানেজিং কমিটির সদস্য সদস্যরা সবাই আমরা প্রভাত ফেরি করব সকাল 6টা থেকে। Kwrak salo Police Headquarter no gerep laikha Republican Party of India ni adong Ananto Debbarma akusong borokni juda juda sanmungno twiwi. Republican Party of India ni bwkhaktwi borokni juda juda sanmung twiwi Police Headquarter gerep laikha. Video report, Chumui TV. RPI এর তরফ এবং টিআইবিসির তরফ থেকে আমরা এখানে আজকে আমাদের কিশোর ডিজির সঙ্গে যারা ডিজির আওতায় পড়ে, আমরা তার কাছে আমরা এসেছি। বিশেষ করে যারা জেলে আছে, তাদেরকে অতি সত্বর মুক্ত দিতে হবে মানবতার খাতিরে। আমরা রিটার্নিজ ইন্ডিয়া গভর্নমেন্টের সঙ্গে পিস টক করে এসেছি, অনেকগুলি ইমপ্লিমেন্ট হয় নাই, কারণ আমাদের মধ্যস্থতায় পুলিশ ডিপার্টমেন্ট করেছিল, কিন্তু ওরা ঠিকভাবে কাজ করে নাই। আমাদেরকে সিকিউরিটি দেওয়ার কথা ছিল, ওরা এখনো সিকিউরিটি দেয় নাই, উল্টা আমাদের তুলে গেছে। আমরা এদিক সেদিক যেতে পারে নাই, আমাদের ফিল্ডগুলো করতে পারে নাই, আমরা আমাদের কাজের ইমপ্লিমেন্টের ব্যাপারে গভর্নমেন্টের আমরা যেতে পারি নাই। আরেকটা বিষয় হচ্ছে, আমাদের যে চুক্তির মধ্যে বাস্তবায়ন এখনো 15টা ডিমান্ড বাকি আছে, যেমন রিহ্যাবিলিটেশন, যেমন আমাদের সিকিউরিটির ব্যাপারে, এডিসি ডিলিমিটেশন, এইভাবে অনেকই আছে। কিন্তু আজকে যে এই রাজনৈতিক সমস্যাগুলো পূরণ করার জন্যই ত্রিপুরা গভর্নমেন্ট সেটা পারবে না, তার জন্যই দিল্লি গভর্নমেন্ট হোম মিনিস্টারের এই স্টিয়ারিং কমিটি একটা বানিয়ে, মনিটরিং কমিটি বানিয়ে আমাদের সমস্ত ট্রাইবেলদের এবং এইখানে যারা কর্মকর্তারা আছে তাদেরকে নিয়ে একটা স্টিয়ারিং কমিটি বানানো হোক, বানানো করে আলোচনা করবে আমাদের রাজনৈতিক সমস্যা, ব্যক্তিগত সমস্যা এবং লাইভলিহুড প্রজেক্ট, এগুলো যেন করে আমাদেরকে, আমাদের এই দাবিগুলো ইমপ্লিমেন্ট করে যেমন শান্তি বাতাবরণ আসতে পারে, এরকম করার জন্য আমরা আজকে আমাদের এই দাবি। Kwrak salo laharo achuk laikha Udaipur bwkhaksteni koktwma thumnairok. Kwrak salo Udaipur bwkhaksteni koktwma thumnairok Assam Sabrum laharo achuk laikha. Koktwmani bisingo sawi mankha, hasteni juda juda thairogo koktwma thumnairok kaisa kaisa thaio chopropjagwino tongo. Omo hai kheno chopropjakha Udaipurni koktwma thumnai khoroksa. O koktwma thumnai chopropjakmano kitingwi dakti daktino naimwthangrok chopropnairokno romna wngthung hwnwi o laharo achukmung hwnwi sakha khoroksa adong. Video report, Chumui TV. হেনস্থা হতে হয়েছে কর্মরত সাংবাদিককে। সংবাদ সংগ্রহ করার জন্য থানার সঙ্গে সংবাদ মাধ্যমের সাংবাদিকদের একটা সম্পর্ক থাকে, নিউজ কালেকশনের জন্য যেতে হয়। সেখানে যাওয়ার পর একজন পুলিশ সাংবাদিককে হেনস্থা করে। গোটা বিষয়ের সঙ্গে একটা পূর্ব ঘটনা জড়িত রয়েছে। সাম্প্রতিক জেলা পুলিশ সুপারের কিছু দুর্নীতির খবর সংবাদ মাধ্যমে প্রকাশিত হয়েছে, কিছু নির্দিষ্ট সংবাদপত্রে প্রকাশিত হয়েছে এবং এই সংবাদ প্রকাশ হওয়ার পর যেটা খবর যে কিছু পুলিশকে লেলিয়ে দেওয়া হয়েছে সাংবাদিকের বিরুদ্ধে এবং ওই পত্রিকার সাংবাদিক এখানে আক্রান্ত হয়েছে, যে পত্রিকাতে পুলিশ সুপারের দুর্নীতির বিরুদ্ধে খবর প্রকাশিত হয়েছে। এই ঘটনার প্রতিবাদ জানিয়ে পরবর্তীতে আমরা বারবার এসপির সঙ্গে কথা বলেছি। তিনি আমাদেরকে, পুলিশ সুপার আশ্বস্ত করেছিলেন, শাশ্বত কুমার আশ্বস্ত করেছিলেন তিনি প্রয়োজনীয় পদক্ষেপ গ্রহণ করবেন। পুলিশ যেহেতু একটা ডিসিপ্লিনারি একটা অঙ্গ, সিস্টেমের অঙ্গ, তারা যখন সংবাদ মাধ্যমকে সরাসরি আক্রমণ করে, তখন সাধারণের কী অবস্থা সেটা পরিষ্কার বোঝা যাচ্ছে। এবং শহরে বিভিন্ন দুর্নীতি থেকে শুরু করে যেখানে তোমার নেশা কারবারিদের বাড়বাড়ন্ত, সামাজিক অশান্তি সৃষ্টি হচ্ছে, এখানে পুলিশ কিন্তু চোখে দেখছে না। সেই জায়গায় দাঁড়িয়ে কিভাবে সেটাকে মুখ ঘুরিয়ে দিয়ে সংবাদ মাধ্যমকে কিভাবে চুপ করিয়ে রাখা যায়, সেটা একটা কৌশল ছাড়া আমরা কিছু মনে করি না। এবং Tinini koktwma amswkno khwna chwng haino hai tubui phaiphinai chini nangkukma koktwmarok, oboni bagwi norok choya karwi chini logi naitongdi Chumui TV. Khulumkha.